అన్ని డ్రై ఫ్రూట్స్ని ముక్కలు కట్ చేసి ఒక కప్పు ఆరెంజ్ జ్యూస్లో కలిపి రాత్రంతా ఫ్రిడ్జ్లో పెట్టాలి. మరుసటి రోజు టూటీ ఫ్రూటీని కలిపి పక్కన పెట్టి మిక్సీ జార్లో 1/2 కప్పు చక్కెర, 2 యాలకులు, 3 లవంగాలు, చిన్న ముక్క డ్రై శొంఠి, చిన్న ముక్క దాల్చిన చెక్క వేసి పొడి చేసి ఇప్పుడు మిక్సింగ్ బౌల్లోకి మైదా పిండి జల్లించి పాల పొడి, చక్కెర పొడి వేసి జల్లించి జ్యూస్లో కలిపి పెట్టుకున్న డ్రై ఫ్రూట్స్ వేసేసి 1/2 కప్పు జ్యూసు, 1/2 కప్పు నూనె, అవసరమైనంత పాలు పోసి 1 చెంచా వెనిలా ఎసెన్స్, 1 చెంచా బేకింగ్ పౌడర్, 1/2 చెంచా బేకింగ్ సోడా, కొంచెం నిమ్మరసం వేసి బాగా కలిపి డస్టింగ్ చేసిన కేక్ టిన్నులో పోసి బేక్ చేస్తే సరిపోతుంది. రియల్ ఫ్రూట్ కేక్ అండ్ ప్లమ్ కేక్ రెడీ.